ఈ సభలో ఇచ్చిన తెలంగాణ డెవలప్మెంట్ పెద్దలకు అందరికీ ముఖ్యంగా ఈ సమావేశంలో ఆవేశమైనటువంటి కరీంనగర్ స్థానిక పెద్దలకు, హైదరాబాద్ నుంచి నాలుగు వచ్చినటువంటి మిత్రులకు, ముఖ్యంగా చదువుకుంటున్నటువంటి విద్యార్థులకు అందరికీ నాకు వినమ్రమైన నమస్కారం తెలియజేస్తున్నాను. టైం లేదు కాబట్టి నేను కష్టపెట్టను. 5 నిమిషాల కంటే మాట్లాడను. ఇక్కడ నాకు అంత కూడా బాగలేదు. కాకపోతే నేను చెప్పేది ఏంటంటే 12 సంవత్సరాల క్రితం తెలంగాణ ఇన్ఫర్మేషన్ ట్రస్ట్ సారథ్యంలో నేను దక్షిణ తెలంగాణ ప్రాంతం మొత్తం తిరిగాను. మొట్టమొదటిసారిగా పాలమూరు జిల్లాలో కుదిరామానికి అధ్యాపకులను, రైతులను, విద్యార్థులందరినీ సమీక్షించి మాట్లాడినప్పుడు వాళ్ళు చిన్న ప్రశ్న ఎదురైంది. ఆ ప్రశ్నకు ఇప్పటికి సమాధానం లేదు. వారు ఏమన్నారు? తెలంగాణ అనే మాట మాట్లాడినప్పుడు తెలంగాణ వస్తుందా అయ్యా, వస్తే బాగుంటుంది కదా, కానీ వస్తుందా అంటే దాంట్లో నాకు అర్థమైంది ఏంటంటే గత 56 సంవత్సరాలుగా ఏదైతే తెలంగాణ ప్రజల అనుభవం ఏదైతే ఉందో, ఒకనాడు కాదు 53, 56, 69 ఇన్ని పోరాటాలు కూడా వైఫల్యం చెందాయి. శత్రువు చాలా ప్రబలుడు, ఉగ్గపూరితుడు, మోసపూరితుడు. అటువంటి వాటిని ఎదుర్కొనే స్థైర్యము, ఆత్మస్థైర్యం అనుకున్నా వస్తుందా అనే రావాలనే తపన, రాదేమనే భయం. నాకు అభిప్రాయం ఏంటంటే 12 సంవత్సరాల తర్వాత ఇన్ని పోరాటాలు గత 10 సంవత్సరాలుగా ఎన్ని మీటింగ్లు 202లో ఏదైతే మీటింగ్ అయిందో కరీంనగర్ వరంగల్ జిల్లాలో 11 లక్షల మంది. నేను ప్రతి మీటింగ్ వెళ్ళాను. ఇంత జన సమీకరణ భారతదేశంలో కూడా జరగలేదు. గత 12 సంవత్సరాలుగా తెలంగాణ ఎందుకని వచ్చానంటే నేను రాకపోతే నా జీవితంలో నేను ఎప్పుడు టీవీ చూసి అలవాటు లేదు, చేసినందుకు చంపరేసుకుంటున్నాను. ఆ రోజు నేను 1999లో ఎందుకో కాకతాళీయంగా టీవీ చూస్తుంటే యనమల రామకృష్ణ స్పీకర్ అసెంబ్లీ ఏమన్నాడు, ఏ పదమైన మాట కానీ తెలంగాణ పదం చూస్తుందన్నాడు. నో తెలంగాణ. ముఖ్యమంత్రి గారు చంద్రబాబు నాయుడు చిరుమందహాసం. వాళ్ళు నేను ఏమంటున్నారు, నేను తెలంగాణ వ్యతిరేకం కాదు, కానీ ఆయన ఏమన్నాడు, తెలంగాణ ఆశం వచ్చినప్పుడు హాస్యాస్పదం అంటే మీరు మర్చిపోకండి. తెలంగాణ అంశం హాస్యాస్పదం అన్నాడు. ఆయన ఇప్పుడు అదే మందాసంతో ఏం మాట్లాడుతున్నానంటే నేను తెలంగాణ వ్యతిరేకం అనుగ్రహం చెప్తున్నాను, వ్యతిరేకం కాదని చెప్తున్నాను. అప్పుడు నాకు అనిపించింది అన్నమాట, తెలంగాణ అంటే యనమల రామతో మాట్లాడినప్పుడు వీడేమనుకున్న పొడుగు స్పీడ్ కింద తెలంగాణలో అప్పటికో నాకు కొంతమంది ఉన్నారు. గత 4 సంవత్సరాలుగా ఈ ప్రాంతానికి పేరుంది. మనకు చెట్టుకో పేరుంది, పశువుతో పేరు, గొడ్డుకు పేరు, మనిషికి పేరుంది. మీరు 3 కోట్ల మందిని అవమానపడుతున్న అవమాన బాధ నుంచి ఇప్పటికి నేను చేరుకోండి. అందుకొరకు అప్పటికి నిరంతరంగా నేను ఒక అధ్యాపకం కాబట్టి నా చేతన ఏంటంటే ప్రజల్లోపలికి పోయి తెలంగాణ అంశం గురించి విఫలంగా చెప్పడం జరిగింది. దానికి నాకు ఒక ప్లాట్ఫామ్ ఏంటంటే తెలంగాణ ఇన్ఫర్మేషన్ ట్రస్ట్. నా ఎంబడి జానాథ్ అనుకోండి, లక్ష్మణ్ అనుకోండి, ప్రభాకర్ అనుకోండి, ఈ మిత్రులంతా సహకారంతో తెలంగాణ ఉత్తర తెలంగాణ, దక్షిణ తెలంగాణ 13 తిరిగి చెప్పాలని ఇంతవరకు వచ్చింది. కానీ సంశయం ఏంటంటే 99లో ఒకటి ఏదైతే ప్రశ్న వచ్చిందో ఇప్పటికీ మనకందరికీ సంశయం నన్ను అడుగుతారు, సార్ మీరు మీ దగ్గర పోతున్నారు కదా, తెలంగాణ వస్తుందా అని ప్రశ్న మళ్ళీ ఎప్పుడు సర్వజనులకు సమ్మెయింది. మనం ఎన్నో ఎలక్షన్స్కి వచ్చాము. మనందరికంటే ఇంతవరకు ప్రపంచంలో కూడా ఇటువంటి సివిల్ మూమెంట్ ఎక్కడ జరగదు. ఒకరు కాదు, ఇద్దరు కాదు, ప్రతి మనిషి, ప్రతి వర్గం, చిన్న పెద్ద లేకుండా
మొట్టమొదటిసారిగా ఒక ప్రజాస్వామ్య పద్ధతిలో ప్రజాతంత్రంలో పడ్డారు. 43 రోజుల పాటు చెప్పారు. ఇంతకంటే మీకు ఏం కావాలి? ఓటు కాదు, వైలెన్స్ లేదు. మనం ఆక్రోశం ఆవేదన 43లో చెప్పాము. అయినా కానీ భారతదేశంలో కులీన వర్గాలు మన గురించి పట్టించుకోలేదు. తెలంగాణలో కూడా కులీన వర్గాలు ఇప్పటికీ నిర్లక్ష్యంగా దూరంగా ఉన్నారు. వారు ప్రజలు తెలంగాణకు ఉన్నారు, కులీన వర్గాలు ఇప్పటికి ఉన్నాయో కాబట్టి కులీన వర్గాలు ఎవరన్నా అనుకోవచ్చు, బాగా అనుకోవచ్చు, ఎవరనుకోవచ్చు, వాళ్ళు ఉన్నారు. నా వరకు నేను ప్రజలపడి ఉండవచ్చుకున్నాను. ఆ 4.5 కోట్ల తెలంగాణ ప్రజలు ఉన్నారు. ఈ వయసులో నేను వాడబడి ఉంటాను. తెలంగాణ కావాలని దీర్ఘంగా ఆకాంక్షించే వాళ్ళు కూడా నేను మొదటి వాడిని కానీ చివరి కానీ మీరు కొట్టనే చెప్తున్నాను. ఇంతకంటే ప్రజాస్వామ్య పద్ధతులు చెప్పేది ఏం లేదు. నేను ఒకటే చెప్తున్నాను. 300 సంవత్సరాల క్రితం డచ్ వాళ్ళు ఎప్పుడైతే ఇండోనేషియాను పరిపాలించినప్పుడు ఒక గవర్నర్ గారు కొత్తగా వచ్చి ఏం చెప్పాడంటే, నాకంటే ముందున్న వ్యక్తి గవర్నర్ పరిపాలన ఎటువంటిదంటే ది బ్లడ్ ఆఫ్ పూర్ క్రైస్ ఫర్ రివెంజ్, ది బ్లడ్ ఆఫ్ పూర్ క్రైస్ ఫర్ రివెంజ్. ఇవాళ తెలంగాణ ప్రజలు గత 10 సంవత్సరాలుగా ఏదైతే నివేదన చేశారు, ఆవేదన వ్యక్తం చేశారు, అర్థించారు, మమ్మల్ని తృణీకార భావం చూస్తున్నారు. మా లోపల ఇప్పుడు ప్రతీకార ద్వారా వస్తుంది. ఆ ప్రతీకార ద్వారా మిమ్మల్ని మంచిగా మమ్మల్ని పాలకవర్గాన్ని కోరేది ఏంటంటే మమ్మల్ని ఆ దశకు పోయకండి, మనం ప్రతీకార మాత్రం పోయకండి. అది వచ్చినాడు ఈ తెలంగాణ సివిల్ సొసైటీ విధంగా ఉండదు. టుమారో తెలంగాణ సివిల్ సొసైటీ డస్ నాట్ రిమైన్ సేమ్ ఎనీమోర్. ఇఫ్ యు ఆర్ కంపేర్డ్ టు go to the extreme form, we are not responsible. Government is responsible. The people of Telangana representatives are being elected by us. The betrayers who are responsible, Congress, Telugu, everyone, every fellow is a betrayer of the cause of Telangana and betrays the people. నేను ఇప్పుడే చెప్తున్నారు అంటే శ్రీ గారు ఓ తెలంగాణ ఒట్టుపాటు పెద్ద మనిషి ఉన్నాడు, మంత్రి గారు అన్నారు. నేను చెప్పలేదు ఏమని, మేము కాకుండా భాగవతాల వాళ్ళ పొట్ట కంటే ఇప్పటి 12 సరిపోదా, 750 మంది పోయింది, ఇంకెంతమంది వాళ్ళు పొట్ట పెట్టుకోవాలనుకుంటున్నారు. మిమ్మల్ని ప్రజలు మాత్రం క్షమించరు. తెలంగాణ ప్రజలు ఎప్పటికీ ఏ పార్టీ ఎవడే కానీ క్షమించొద్దని నేను సభాముఖంగా ఇక్కడ విద్యార్థులందరినీ వేడుకుంటాను. ప్రపంచంలో ఎవరైనా క్షమించొద్దు. నేను ఆంధ్ర వాళ్ళు క్షమిస్తాను, ఎందుకంటే వాడు ద్రోహి, వాడి యొక్క స్వభావం తెలుసు. ఇప్పటికి వాళ్ళ భయం అనేది పోయిన వాళ్ళ భయం భయపడుతున్నారు, మనమే పడుతున్నాము. దీనికి కారణం ఏంటంటే మనం తెలుసుకున్నాము, వాళ్ళందరూ దౌర్బల్యులు, బుద్ధిహీనులు. ఎందుకంటే వాళ్ళ గురించి భాషను అవమానం చేయడం, ఎందుకంటే వాళ్ళ గురించి మాట్లాడటం అవమానం. ఇట్ ఈస్ ఇమీడియట్లీ ఇన్సల్టింగ్ టు us to accept them as our representatives అని చెప్తారు. మీరు తెచ్చేది ఏమిటంటే మీరు చచ్చినా పర్వాలేదు, ఉన్నా పర్వాలేదు, మీరు ఏట్లపై కొట్టపోయినా మాకు పర్వాలేదు, మాకు కావాల్సినందుకు మాకు కరెక్ట్గా ఇప్పుడు కోదంగా మనకున్నాడు. నాకు 35 ఏళ్ళ క్రితం నాకు విద్యార్థి, నేను అతనితో పనిచేయడం సిద్ధంగా ఉన్నాను ఎక్కడికైనా, కానీ నాకు చెప్పలేదు. కానీ ఒక్కటి మాత్రం నిజం, ఇక్కడ ఉన్న వాళ్ళందరూ తెలంగాణ భావానికి అంకితమైన వాళ్ళు. ఇంతకంటే చెప్పేది ఏం లేదు. ఆ చెప్పుకుంటున్న మా విద్యార్థులకు మీరు కోరిక మాత్రం పడగొట్టుకోకండి, ఆత్మవిశ్వాసం పడగొట్టుకోకండి. మన సమయం అసలు డెమోక్రసీ అనేది ట్రామ్, ఇట్ హ్యాస్ టు ట్రామ్ ద నో అదర్ వే, మేక్ సిస్టమ్ బెండ్ అవర్ సిస్టమ్. ఇవాళ కాకుంటే ఇంకో సంవత్సరం పడుతున్నాయి, కానీ సడన్గా మాత్రం సాధిస్తున్నాను. ఇక్కడ నాకు రోజు కాబట్టి అవకాశం నాకు ఎంతవరకు గౌరవపడుతున్నప్పుడు నాకు అటువంటి గౌరవం నలుగురు కాదు నాకు తెలియదు. కానీ నేను ఒక అవార్డు ఆశించేదాన్ని ఎందుకు నాకు తెలియదు. నాకు ఏదైతే ఆ రోజు ఏదైతే అవమాన భారం ఫీల్ అయ్యానో, అవమాన భారం నుంచి వ్యక్తులు కావడానికి నేను ప్రజలకు చెప్తాను ఉంటాను. నేను ఎప్పటికైనా నియమపడి ఉంటాను. నేను చదువుతున్న వాళ్ళని నాకు గొప్ప బాగాలేదు, నేను నియమపడి ఉండేవాడిని, మీ వాడిని అనుకోని నన్ను చెప్పించి మీకు